안녕하세요, 미로예요. 오늘 게스트를 한 분 모셨어요. 안녕하세요. 저는 미로의 같은 학년, 전에 같은 학교였죠. 어쨌든 친구. 네, 여기 있는 다른 분들은 이제 그냥 못어요. 제가 방제를 유튜브 찍는다고 만들어서 들어와 주신 분들이고요. 여기 보이시죠? 여기 미로의 좀비고타운 촬영 중. 네, 촬영 중 맞고요. 바로 시작해 보도록 할게요. 예. 촬영합니다. 이분들 굉장히 좋은 분들이시죠. 감사합니다. 스킵할게요. 스토리는 보고 싶으신 분들도 있을 것 같은데 여러분들이 좀비고를 하셨으면 좋겠다는 마음에 그냥 보지 않고 스킵을 할게요. 스킵을 못 눌렀네. 왜 스킵이 안 돼? 저도요. 스킵이 안 됐어요. 날라야겠다. 잘라요. 잘라. 싹둑. 나는 더미. 빠빠빠. 뒤에 한 분 더 있던 걸로 기억하는데. 한 분이 제가 구하러 갑니다. 정말 있네요. LH 지돈 LH. 미로님 저랑 붙어 있어야 돼요. 왜요? 왜냐면요 카메라에 미로님이 나와야 되니까요. 죄송해요. 제가 늦었네요. 아니 님 카메라 님 개인 카메라고 님 서브 카메라고 저 메인 카메라인데요? 우와! 왜요? 우와. 님 서브 카메라고 저 메인 카메라잖아요. 그렇네요. 생각해보네요. 삐삐삐삐 잘라야겠다. 네, 이제 미로님은 놔두고 저희만 가도 제가 보안장치 부시켜주세요. 지금 제 카메라로 다른 분들의 관전을 하고 계시죠, 여러분? 요 분들은 이제 살아서 잘 다니는 분들이에요. 나 좀비 무서워요 아직. 때려요! 좀비고 안 해보셨어요? 하긴 뭐 팔렙이니까. 저 좀비고 왜? 저 부상이요. 저희 망했달까요? 요분 혼자 남았거든요? 한 사람 남았네요. 저기 이상한 것만 하고 계신 제 진규꿀님이 지금 완전 하드캐리를 하고 있고요. 이거 돌진해도 괜찮을 것 같은데. 저 지조님은 잠수인 것 같네요. 잠수를 좀 잘하시나? 자기 태그해 주시길 바랍니다. 다행입니다. 스킵하겠습니다. 스피도 안 됐네요. 죄송합니다. 스토리는 그냥 어쩔 수 없이 봐야겠네요. 이유리가 이런 애를 스토리상으로는 이유리가 메딕이고요. 이 메딕 직업군이 이 스토리 이후로 생깁니다. 제가 메딕이니 한번 확인해 보는 것도 좋을 것 같네요. 이 스토리 이후로 이제 이렇게 메딕이 생기고요. 이렇게 디펜스 스테이지가 나옵니다. 이 디펜스 스테이지는 그냥 모든 분들이 이렇게 밑에서 디펜스만 해주시면 금방 깰 수 있는 스테이지고요. 네. 죄송한데 놀이터님, 저 멘트 할 때는 멘트 겹치면 이제 잘라야겠다. 진짜? 이 스토리는 한 번씩 그러면 볼게요. 이렇게 된 김에. 네. 이 한 번씩 보게. 이 맵은 이렇게 버튼이 바닥에 존재를 하는데요. 이 버튼을 밟게 되면은 숫자가 뜨면서 문이 열립니다. 신기한 시스템이네요. 잘 만들었네. 여기를 넘어오게 되면 이런 식으로 좀비들이 존재하는 방이 몇 개가 있는데요. 여기에 보안 장치가 존재하니 꼭 들어가 봐야겠죠? 쟤 뭐야? 여러분 쟤 뭐야? 쟤 왜 저러고 있죠? 잠시만요. 네, 그냥 가도록 하겠습니다. 저희가
여기 이렇게 밟아줄게요. 저도 밟을게요. 메딕 직업군은 아주 사람을 중요한 이게 부상된 유저들을 살릴 수가 있게 돼 있고요. 일반 제가 아까 썼던 돌덩이보다는 데미지가 좀 들어갑니다. 네, 중요한 역할이죠. 그리고 메딕은 죽었을 시에 부상이라고 뜨지 않고 10초가 지나면은 자동으로 살아나는 그런 역할군입니다. 특이하다고 보실 수 있죠? 네. 그래. 중퇴하지 말라 그랬더니 잠수를 타네요. 와, 잠수 너무 중퇴 너무라 써야 되나 봐요. 잘라야겠다. 제 이름이 말하게 된 것도 잘라주세요. 님 이름 안 말했는데요. 놀이터 저희 아빠가요. 저희 아빠가요. 네, 잠시만. 여러분 저 새로 같이 하게 된 유튜브 멤버가 생겼어요. 나중에 그분 채널 가서 저를 한번 보실 수도 있고요. 제 채널에서 그분을 찾아보실 수도 있으니 꼭 한번 보세요. 저 서브 카메라 맞겠죠? 네, 맞아요. 저 지금 이거 서브 카메라가 아니라면 저 지금 미히로님이 말하는 게 조금 이상해져가지고 이상하게 될 수도 있어요. 님 서브 카메라인데 왜 그러세요? 저 메인 카메라고. 다행이네요. 지옥 소림사 어? 지조님 버스신가? 잠수가 아니라? 버스가 뭐예요? 다른 분들이 깨줄 때까지 스테이지를 기다리는 거예요. 나쁘신 분이네요. 어머. 봐봐요. 이렇게 스킵은 되네요. 버스신가 봐요. 잠수가 아니라. 정말이네요. 저희 운전하는 사람이고 스테이지는 스킵할 수 있나? 저랑 같이 있는 유저분들이 아니라서 저도 잘 모르겠어요. 물려서 좀비가 되는 장면이 나오고 밑으로 내려가면서 학생들 6명이 존재를 합니다. 저희가 그 6명이겠죠? 잠수하는 분 하나 빼고요. 어떻게 그분은? 이 스토리가 아니다. 잘라야겠다. 자, 이 스테이지에 새로 등장한 장애물이 있는데요. 요 문이에요. 이 문은 시간을 기다리면은 열리는 문이고요. 신기하네요. 이렇게 닫히면은 시간을 좀 기다려야 된다고 알고 있어요. 제 저녁이 배달 왔습니다. 저녁이 배달 온. 저희 지금 시간이 늦은 저녁 시간이라 지금 다들 배고플 시간인데 양해 바랍니다. 지금 다들 저녁 시켜가지고 먹으려고 배고파서 이렇게 밟아주게 되면 이쪽 문이 열립니다. 이쪽 문으로 들어가면은 이거 짜증나. 미로 귀요미! 우와! 미로 귀요미 하니까 바로 열리네. 미로 귀요미 열렸다. 역시 진실을 말하면 열리는 게 사실인가 봐요. 이거 진실 아니에요. 거짓을 말했더니 열렸네요. 미로 귀요미! 우와! 여기 아무도 안 왔었어? 알았어요. 귀염이라고 쳐드릴게요, 제가. 저 드리는 게 아니라 저는 애초에 귀요미여가지고. 미로는 실제로 귀엽게 생겼다. 미로 귀요미! 실제로 지금 나이인 거 치고는 엄청 귀엽게
생겼달까요? 초딩이라며요 아까 저보고. 맞아요. 제 얼굴이 그러니까 초딩인 거지. 갑자기 나이 공개 초딩 아닌데. 딩교꿀님이 지금 춤을 추시네요. 저 초딩 아닌데 저 이거 초상권 침해로 신고가는. 아 위로님. 여기에서 나가라고 먼저 뚫어줄게요. 그러면 수월하게 나가겠죠? 미로 귀요미. 여미 귀요미. 미로 귀요미. 왜 다 죽으세요? 지금 막혀가. 우리 다 죽었어요. 자, 이렇게 죽으면은 매직은 신기하게 자가치료라고 해서 스스로 이렇게 회복할 수 있도록 만들어주네요. 다 꺼버렸어. 하신 분이 좀 불편하실 수도 있으니까 이거. 잠시만요. 지금 살지 마세요. 밥 좀 먹게. 배고프다고요. 님만 배고픈 거 아닌데. 죄송 또 죽었다. 뭐야. 이거 위에서 잘 해주셔야죠. 왜 원하고 띠디디디 들린 것 같죠? 주세요. 맛있다. 너만 먹냐 돼지야? 네. 나 돼지 아니야. 저도 배고프니까 이만 밥 먹으러 가도록 하겠습니다. 다 먹고 올게요. 그러면은 서브 카메라님 네. 카메라 잘 쓸게요. 제 카카오톡 이메일로 좀 보내주시면 이메일이요? 감사하겠습니다. 저 카카오톡 이메일 있는 거 아시잖아요. 저도요. 보내주세요. 네. 네, 그러면은 여러분 안녕히 계세요. 안녕히 계세요. 저희는 다음에 또 만나요. 구독 한 번씩 꾹꾹. 좋아요는 필수.